พ่อแม่พี่น้องป้องปายเบิดซุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวสตาร์เนาะครับเนาะ ของงวดวันที่ 29 เนาะครับเนาะ สำหรับลาวสตาร์เนาะ งวดวันที่ 29 เนาะพี่น้องเนาะ 29 เดือนกันยา 68 เนาะ กลับมาเบิ่งนำกันเนาะว่ามันออกตัวใดเนาะครับเนาะ สำหรับผลมันออกเนาะพี่น้องเนาะ ข้างบนพี่น้อง ข้างบนออก 745 ข้างล่างออก 20 นี่เนาะ บ่าวภูมิก็บอกอยู่ ถ้าไผเป็นสายรูดสายวิ่งเนาะ ให้วิ่ง 2 เนาะพี่น้องเนาะ 2 กับเข้าคือกันพี่น้อง นี่ 2 เนาะ นี่เนาะ วิ่ง 2 ก็มาพี่น้อง สำหรับ 45 เนาะ มันมาคู่กันพี่น้องนี่ สำหรับตัวเด่นเนาะ แต่ว่าเจาะบ่เข้าเนาะพี่น้องเนาะ ให้เด่น 4 ก็มา 4 เนาะพี่น้องเนาะ แต่ว่าตัวเด่นมาคู่กันพี่น้อง ก็เป็นตาเสียดายเนาะครับเนาะ นี่สำหรับเด่นมาคู่กันเนาะพี่น้องเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ งวดวันที่ 30 เด้อพี่น้องเด้อ บัดนี้ งวดสุดท้ายของเดือนกันยาเลยเนาะพี่น้องเนาะ ไปกันต่อเลยครับ สำหรับงวดสุดท้ายของเดือนเนาะครับเนาะ สำหรับแนวทางลาวสตาร์ครับพี่น้อง ตามกันต่อเลยพี่น้อง งวดวันที่ 30 เด้อพี่น้องเด้อ บัดนี้ 30 กันยา 68 เนาะครับเนาะ หวยลาวสตาร์ สำหรับตัวเด่นนี่ก็สองมื้อเนาะ เข้าสามมื้อติดเลยเด้อพี่น้อง เจาะเข้าสองมื้อเนาะ มื้อนี้เจาะบ่เข้าเนาะพี่น้องเนาะ แต่ว่าเด่นมาคู่กัน ไผเป็นสายรูดสายวิ่งก็คงสิปังอยู่พี่น้อง สำหรับลาวสตาร์เนาะ ก็มาเบิ่งนำกันเนาะ บัดนี้งวดวันที่ 30 เนาะ บ่าวภูมิสิเด่นตัวใดพี่น้อง งวดวันที่ 30 เนาะครับเนาะ 20 745 สำหรับงวดวันที่ 30 เนาะพี่น้องเนาะ บ่าวภูมิให้เด่นเด้อพี่น้อง 9 กับ 0 เนาะครับเนาะ เด่น 9 กับ 0 ให้เด่น 9 กับ 0 นะครับเด้อ ในสำหรับงวดวันที่ 30 เนาะพี่น้องเนาะ เด่น 9 กับ 0 บาดนี้ก็มาจับคู่เนาะ ว่ามี 9 หยังแหน่พี่น้อง บ่าวภูมิก็สิลองเอามาวินใส่กับผลที่มันออกมื้อนี้เนาะครับเนาะ 9 กับ 0 9 พี่น้อง 94 95 97 98 04 05 07 08 สำหรับเด่นเด้อพี่น้อง ให้เด่น 9 เนาะนี่ สำหรับตัวเด่นเนาะ บ่าวภูมิให้เด่น 9 พี่น้อง สำหรับชุดสามตัวเนาะครับเนาะ 198 198 093 93 นี่บ่าวภูมิบ่ได้จับคู่ให้เนาะ ย่านมันหลายพี่น้อง นี่ ถ้าไผเป็นสายรูดสายวิ่งก็เนาะ บ่าวให้วิ่งตัวนี้เด้อครับเด้อนี่ ไผที่มักวิ่งเนาะพี่น้องเนาะ วิ่ง 3 ตัวเดียวเนาะครับเด้อนี่ ถ้าให้บ่าวภูมิจับคู่ให้เนาะ 3 ก็มีหยัง 31 32 39 เนาะ แต่ว่าบ่าวภูมิบ่ได้จับให้เนาะพี่น้อง อันนี้ก็คือแนวทางเนาะ หวยลาวสตาร์เนาะ งวดวันที่ 30 เนาะพี่น้องเนาะ นี่ ไผมักก็ตามเนาะ บ่มักก็เลื่อนผ่านเด้อพี่น้องเด้อ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ อันนี้คือชุดสามตัวเนาะครับเนาะ นี่ สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel หน่อยเด้อครับเด้อ สบายดีครับ